తెలంగాణకు వర్ష సూచన అకాల వర్షాలతో రైతులకు తప్పని ఇక్కట్లు మంగళవారం వరకు వర్షాలు పడే అవకాశం ఉన్నట్లు హైదరాబాద్ వాతావరణ కేంద్రం తెలిపింది. సో న్యూస్కి సంబంధించిన కంప్లీట్ డీటెయిల్స్ క్లియర్గా తెలుసుకుందాం. అంతకన్నా ముందు మీకు వచ్చిన రిక్వెస్ట్ వీడియోని లైక్ చేయనట్లయితే వెంటనే ఒక లైక్ చేయండి. అదేవిధంగా ఇక్కడ కనిపించే రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ పైన ట్యాప్ చేసి పక్కన బెల్ ఐకాన్లోని ఆన్లీ సెలెక్ట్ చేయండి. అప్పుడే నేను పెట్టే ఇంపార్టెంట్ వీడియోస్ అందరికన్నా ముందుగా మీరే చూడొచ్చు. విరాల్లోకి వచ్చినట్లయితే తెలంగాణలో చలి తగ్గుముఖం పడుతోంది. ఉష్ణోగ్రతలు కొద్దిగా పెరుగుదల నమోదవుతోంది. అయితే వర్షాలు మాత్రం తెలంగాణను వీడడం లేదు. అకాల వర్షాల కారణంగా రాష్ట్రంలో రైతులు చాలా ఇబ్బందులు పడుతున్నారు. 3 రోజుల పాటు తెలంగాణలో ఓ మోస్తారు వర్షాలు కురిసే అవకాశం ఉందని హైదరాబాద్ వాతావరణ కేంద్రం తాజాగా తెలిపింది. వాయువ్య భారత ప్రాంతాల నుంచి తెలంగాణ వైపు తక్కువ ఎత్తులో గాలులు వీస్తున్నాయి. వీటి ప్రభావంతో రాష్ట్రంలోని పలు ప్రాంతాల్లో ఆదివారం నుంచి మంగళవారం వరకు తేలికపాటి నుంచి మోస్తారు వర్షాలు కురుస్తాయని వెల్లడించింది. ఉరుములు మెరుపులతో కూడిన వానలు పడే అవకాశం ఉందని అంచనా వేసింది. తెలంగాణలో కురుస్తున్న అకాల వర్షాలతో రైతులు ఇప్పటికే ఇబ్బందులు పడుతున్నారు. ఇటీవల ఉమ్మడి నల్గొండ జిల్లాలో కురిసిన వానలతో పంటలకు భారీ నష్టం జరిగింది. ఈ క్రమంలోనే రాష్ట్రంలో మరోసారి వర్షాలు తప్పవని వాతావరణ కేంద్రం హెచ్చరిస్తోంది. ఇలా డైలీ తెలంగాణకి సంబంధించిన అప్డేట్స్కి వెంటనే మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. ఈ వీడియోని మీ ఫ్రెండ్స్తో కూడా షేర్ చేయండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ దిస్ వీడియో.